คือบ่เข้ามาแต่มื้อคืนนี้ มาตั้งไกล มานอนนำได้จักคืนนี่เลยเนาะ ย้านผี เออ ฟังประจำบ่ล่ะ ก็ได้ฟังอยู่ครับ เออ ผมฟังเรื่อยอยู่ แต่ว่า บ่ฟังก็ซ่างแฟนแล้วเนาะ ของไผของมันเว้ย ของไผของมันเด้อ แนวพวกนี้ เรื่องสติ เรื่องปัญญา เรื่องทางออกจากทุกข์ มันของไผของมันเด้ มันเอาให้กันบ่ได้ ฟังไผฟังมัน มันก็ค่อยได้แนวได้ทางไปเรื่อยๆ เรื่อยๆ เรื่อยๆ นั่นแหละ บาดนี้ เมื่อศรัทธาบ่เสมอกัน จาคะ ศีล และปัญญาบ่เสมอกัน มันสิมีแนวเด้อ จักก็ล่ะ แนวหยัง แนวบีบ แนวออก แนวผละจากกัน ชักชวนจูงกัน ฟังไปนำกัน มันสิเป็นศรัทธาเดียวกัน จั่งบ่ผิดกัน ผัวกับเมีย ถ้าอยากอันครองคู่กันไปจนถึงเข้านิพพาน ให้เฮ็ดคือพระมหากัปปินะ หรือพระกัสสปะกับนางภัททกาปิลานี เขาเจ้ามีศรัทธาเสมอกัน บ่ขัดกันจักอย่าง แต่ผู้หนึ่งขัด ผู้หนึ่งว่ามันสิอยู่กันยาก พยายามฟังดูๆ มันฟังง่ายๆ หนึ่งดอกเนาะ ง่ายบ่ บ่ได้เว้าอันอิหยังในภาษาบาลีอิหยังมากมายดอก เฮาสิมีแนวทาง ทางออกของชีวิตเฮาเอง ธรรมะคือความจริง แสดงสิ่งที่อยู่เหนือการควบคุมของเฮามาตลอด คืออนิจจังกับอนัตตานั่นเอง มันสิแสดงความจริงอยู่จั่งซั้นตลอดกาลทุกเมื่อ แต่ว่าเฮาสิบ่รู้ทันมัน ถ้าคนมีปัญญา คนมีสติ สิทันมันเอง แล้วสิบ่เป็นทุกข์เร่าร้อนกังวล ทุกข์ก็บ่ทุกข์มาก เนี่ย มันสิค่อยๆ สลัดออกทีเล็กทีน้อยดอก จนถึงที่สุดแห่งการสลัดเบิด ถ้าเฮาบ่สั่งสมไปเรื่อยๆ สิขาดเลยทีเดียว โอ้ย มันยาก คำว่าขาด ขาดออกจากความยึดมั่นถือมั่นนั่นแหละ เฮาบ่มีพิธีอิหยังมากมาย เว้าเอาหม่องมันเลย แสดงธรรมแต่ละขั้นแต่ละตอน เว้าเอาจุดปฏิบัติ เว้าเอาจุดสิละโลด ผัสสะจั่งซี้โลด คือความรู้สึกที่เฮายึดมั่นถือมั่นนั่นแหละ ผัสสะอันใดที่ยังมีอาสวะเนี่ย ความรู้สึกอันใดที่เฮายังมีความข้องเกี่ยว ยังมีความยึดมั่น หรือเอิ้นว่าผัสสะอันใดที่ยังมีอาสวะ ความรู้สึกทางสุข ทางทุกข์ ทางบ่สุข ทางบ่ทุกข์ ที่ยังมีข้องเกี่ยวอยู่ในความคิดเห็นของตนเป็นใหญ่ ยกตนเป็นใหญ่ การกระทำของเจ้าของเป็นแนวทางเป็นใหญ่ กามุปาทาน ถือเอาความชอบใจพอใจของเจ้าของเป็นใหญ่ จั่งซี้ นี่แหละผัสสะอันใดที่มันยังมีเวทนา หรืออาสวะข้องเกี่ยวอยู่อันนี้ ถ้าเฮารู้เข้ามาเท่าทันในตัวนี้ เฮาบ่สงสัยในความเป็นอนิจจัง ในความเป็นทุกขังอนัตตา ในโลก ในความเกิด ในความดับ เฮาสิบ่ทุกข์กับมันปานใดดอก ถึงสิวางบ่ทันได้เบิด แต่ว่ามันมีที่ระงับ มันมีที่ระงับ ก็เอาธรรมนี่แหละมาระงับ ของทุกอย่างเกิดดับเบิดนะ ถึงมันสิวางในความรู้สึกจริงๆ บ่ทันได้ มันก็มีที่ระงับ พอทุเลาเบาบางลงเด้ คนมีธรรมเท่านั้นเด้จั่งสิสามารถระงับหรือเบรกเจ้าของอยู่ได้ ในอารมณ์ อารมณ์ความอยากได้ ความใคร่อยากมากๆ มันเฮ็ดได้เบิดทุกอย่าง แต่มีความใคร่อยากมากๆ อันนี้จะว่าเฮาต้องจี้เข้ามาเลย สิว่าไปทางเซน เซนก็แม่น เพราะว่าเฮาเว้าเอาถึงความรู้สึกเลย โตธรรมแท้โลด เว้าเอาความรู้สึกถึงสิ่งที่เจ้าของกังวลและเร่าร้อน นั่นอาสวะล่ะ กังวลและเร่าร้อน ความรู้สึกหรือผัสสะ ความยินดี ความพอใจ หรือผัสสะ ก็อันเก่านั่นแหละ เฮาเว้าเอาโตมันโลด เอาความรู้สึกมันโลด มันจั่งสิเห็น มันจั่งสิถึงง่าย บ่ได้เว้าแบบเป็นรูปแบบหลักสูตรอิหยังพอปานใดดอก ในการแสดงธรรมแต่ละอันแต่ละอย่าง คือการทำบุญนี่แหละ เฮาบ่มีพิธีอิหยังมาก บุญมันเกิดจากผู้ให้ มันบ่แม่นผู้รับ ฟังประจำบ่ล่ะ ถ้าเฮาฟังประจำ เฮาสิเข้าใจ เฮาเต็มใจ เฮาตั้งใจมาแล้วนี่ เฮามาได้ถวายทานกับเพิ่นแล้ว คำว่าถวายนี่เป็นบุคคลที่มีความเคารพในทานเด้ จึงเอิ้นว่าถวาย เคารพในทานของเจ้าของเอง ดีใจปลื้มใจเป็นเครื่องประดับจิต ที่เฮาได้ให้ในสิ่งที่เฮาศรัทธาเนี่ย มันก็เกิดความปลื้มจิตปลื้มใจแล้วล่ะ สำหรับบุคคลที่เห็นเขาทานอันสิ่งนั้นสิ่งนี้ก็ซ่าง แม้กระทั่งว่าโมทนา ปัตตานุโมทนามัย อนุโมทนาบุญนำพระเจ้านี่ ก็เกิดความปลื้มจิตปลื้มใจขึ้นมาได้คือกัน เรียกว่าโมทนาส่วนบุญ ดีใจนำเขา นั่น ความสงบมันก็เกิดขึ้น บุญแปลว่าความสงบ สงบเย็น นี่แหละ มันสิซึมเข้ามาในความรู้สึกเฮาดอก ปลาบปลื้มอยู่ในหั่นแหละ นั่น ในนี้ก็เป็นกรรมฐานอันหนึ่งแล้วเด้นั่นน่ะ จาคานุสติกรรมฐานแล้ว เกิดความสงบได้คือกัน แต่จั่งว่าเฮาบ่ค่อยมีพิธีอิหยังมากมาย แต่กิเลสมันยังบ่มีพิธีเนาะ กิเลสก็บ่มีพิธี ตัณหาก็บ่มีพิธี ความโกรธ ความโมโห ความด่ากันก็บ่มีพิธีเด้ มันฟาดกันโลด นั่นแหละคือความรู้สึกของมันแท้ๆจริง ผัสสะโมโห ผัสสะที่บ่พอใจอันนั้น มันเป็นจั่งซั้น วือขึ้นใส่กันโลด ธรรมะก็ต้องให้มันทันกัน ส่วนมากมันบ่ค่อยทัน มันคาพิธี สิไหว้พระนี่ต้องอาบน้ำแปรงฟันใส่ชุดขาว ต้องหาดอกไม้ ต้องเข้าห้องหน้าพระ นะ มันติดไปจั่งซั้น แต่เฮามาจี้เบิ่งกิเลส เบิ่งตัณหา เบิ่งอุปาทาน เบิ่งความรู้สึกของเจ้าของดีๆ เวลามันเกิด มันก็ยังบ่ได้มีพิธี เวลาถ้าสูนก็สูนขึ้นใส่กันโลด จั่งซั้น เครื่องดับอธรรม เครื่องดับอกุศล ก็คือธรรมะ คือธรรมากุศลนี่เอง กุศลธรรมานี่ ดึงเข้ามาดับไว้ ดึงเข้ามาประคบไว้ ประคองไว้ กลบเกลื่อนไว้ เพื่อให้มันมีอุเบกขาเป็นเครื่องยั้งชั่งใจ อุเบกขาเป็นตัวชะลอไว้ซะก่อน เป็นเครื่องยับยั้งชั่งใจเจ้าของ ก็จั่งใช้สติปัญญาในการสิวางหรือบ่วาง สิจัดการแบบใดและแบบใด ไปจั่งซั้นแหละ จั่งว่า น่าสิมานอนคืนนำกันไว้จักคืนนะ คนตั้งใจสูงๆ นี่ เวลาเฮาให้ฝึกอิหยัง มันสิเป็นง่าย อยากให้ฝึกการจับจุดอุณาโลม หรือทรงอารมณ์มันเป็นกุศล ทรงฌานนั่นแหละ ได้ฟังอยู่บ่ล่ะบทนี่ วิธีทรงฌานแบบมืนตา นั่นแล้ว ไปนอนอิหยังอยู่ในเมือง หม่องนี้นอนบ่อึดบ่อยาก บ่หาแต่ได้เซา สิเมือบ่ล่ะมื้อนี้ นั่นคิดฮอดเฮือนเห็นบ่หั่น เมืออยู่ครับ มันนึกฮอดเฮือนแล้วเด้ มันเห็นเบิดละหน้าบ้านบันไดเนาะ นั่นแหละจิต เอิ้นว่าจิตมันเร็วขนาดนั้นเด้อ สัญญาอารมณ์ต่างๆ มันไปอยู่พุ้นเบิด ก็เมืออยู่ครับ คิดฮอดเฮือนแล้ว นั่นแหละความเร็วของจิต นั่นแหละกิเลสตัณหาก็เร็วแบบนั้นคือกัน ธรรมก็ให้มันเร็วคือกันเด้อ คำว่าความโกรธ เวลาเขาเว้าบ่ถูกใจ สูนวึดขึ้น มีความรู้สึกทางร่างกายพร้อม หัวใจเต้นตึบๆ ขึ้นโลด บัดนี้ก็พุทโธ พุทโธ พุทโธ รัวไว้เด้อบาด เอาพุทโธมาข่มไว้ เปรียบเทียบของจริงที่เจ้าเป็น คิดฮอดบ้านอยู่ เนี่ย คิดฮอดบ้าน เห็นโลดเฮือนเจ้าของเนาะ ถ้าเวลาอารมณ์อันใดที่มันมากระทบสัมผัสซึ่งกันและกัน ถ้ามันสิเกิดอารมณ์ มันเกิดแล้วล่ะที่จริง แต่ว่าเฮ็ดจั่งใดกูสิดับได้ พุทโธนั่นล่ะ เป็นเครื่องข่มไว้ เต็งมันไว้ ข่มเหงมันไว้ ข่มขี่มันไว้ ด้วยการนึกพุทโธ พุทโธ พุทโธ มันบ่มีเวลาสิปรุงแต่งไปในการสิเอาคืน มันก็เซาซั่นล่ะ แต่ว่าเรื่องใดที่มันเฮ็ดให้เฮาคอขาดบาดตาย เฮาก็สู้คือกัน จักว่าล่ะ ต้องสู้ ต้องปกป้องเด้ ปล่อยปละละเลยกับปล่อยวางมันคนละอย่างอยู่ ถ้าปล่อยปละละเลย คือกะซ่างเขาสิฟันคอกูขาดก็ตามเสย บ่แม่นแนวนั้นเด้ ก็ต้องสู้ เป็นสู้ธรรมดา แต่ว่าไม่เอาแพ้หรือเอาชนะ แค่ว่าผละออกซื่อๆ เพื่อบ่ให้เกิดเหตุการณ์เสียชีวิตและทรัพย์สินแก่ตน ต้องมีการปกปักรักษาเจ้าของเป็นธรรมดานั่นแหละ แต่ว่าถ้าผู้ใดถึงโสดาบันแล้ว มันก็บ่ย้านตายดอก ให้ลงในความยุติธรรมเท่านั้น ความยุติธรรม ความเป็นกลาง บ่ถือโทษโกรธเคืองกัน แม้นมันสิมีอยู่ มันก็ข่มได้ บ่สาปบ่แช่งต่อไป เป็นธรรมดาอยู่ทางนี้ ฟังเรื่อยๆ ฝึกเรื่อยๆ แล้วมันก็ค่อยเป็นเองดอก เอาอันนั้นแหละไปท่องเอาซะก่อนเด้อ เฮ็ดให้มันเป็นเครื่องอยู่ของใจเฮาโลด เครื่องอยู่ของความคิดเฮานั่นแหละ ท่องไปเรื่อยๆ บ่ต้องมีพิธี บ่ต้องไปตั้งอิหยัง นึกขึ้นได้ยามใดว่าเลยเด้อ นึกขึ้นได้ยามใดก็ว่าไปในใจเฮานี่ ขับรถไป ทำงานไปก็ว่าไปในหั่นแหละ ระลึกไปเรื่อยๆ เรื่อยๆ เจ้าของเป็นผู้เฮ็ดเอง เจ้าของก็สิได้รับผลของมันเองดอก ผู้อื่นบ่ได้ผลคือเฮาดอก เฮาเป็นผู้ว่าเอง เฮาสิสงบของเฮาเอง สงบเบื้องต้น สงบจากการปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น สงบจากการคิดซังผู้นั้น ฮักผู้นี้ ฮอดผู้นี้ เนี่ย สงบเบื้องต้นแรกแล้ว บัดนี้มันมาคิดเรื่องนี้ คิดเรื่องนี้ มันเป็นความสงบที่บ่ประกอบไปด้วยอกุศล บ่มีความโกรธ บ่มีความเกลียด สงบอันนี้ มันสิสงบอยู่ในความซุ่มเย็นของใจเฮา นั่นแหละ จั่งว่าให้ท่องไว้ สวดไป รับรองว่ามีอิหยังมากๆ ในหั่นแหละ เอาไปฝึกหัดเอาเด้อ เอาละ